సంవత్సరము రాష్ట్ర బడ్జెట్ చూస్తే కొత్త సీసాలో పాత సారా పోసినట్టుగా ఉంది. పోయిన ఏడాది కూడా కేసీఆర్ గారి బడ్జెట్ భారీగా ఉంది. 2,56,000 బడ్జెట్ పోయిన సంవత్సరం. పోయిన సంవత్సరం మీరు చేసిన అలొకేషన్స్లో ఏమాత్రం స్పెండింగ్ చేశారో ముందు అక్కడి నుంచి మొదలు పెట్టాలి కేసీఆర్ సార్. ముందు తెలంగాణ ప్రజలకు పోయిన ఏడాది బడ్జెట్ అలొకేషన్ ఏమిటి, స్పెండింగ్ ఏమిటి, ముందు తెలంగాణ ప్రజలకు సమాధానం చెప్పండి. పోయిన సంవత్సరం కూడా డబుల్ బెడ్రూమ్ ఇళ్ల కోసం 12,000 కేటాయించడం జరిగింది. దళిత బంధు కింద 17,700 కోట్లు కేటాయించడం జరిగింది. ఇలాంటివి ఎన్నో కేటాయించి పోయిన సంవత్సరం అలాట్మెంట్కి, స్పెండింగ్కి, అలొకేషన్కి, స్పెండింగ్కి అసలు పొంతనే లేకుండా ఉంది. మరి ఈ సంవత్సరం మళ్ళీ అదే ఫిగర్లు, అదే సారా పోసినట్టుగా ఉంది. ఏ మార్పు లేదు, కట్ అండ్ పేస్ట్ చేసినట్టుగా ఉంది బడ్జెట్. ఇక మీ ఇష్టం వచ్చినట్టు అలొకేషన్కి, స్పెండింగ్కి అసలు సంబంధం లేకుండానే మీ ఇష్టం వచ్చినట్లు మీరు బడ్జెట్లో ఖర్చు పెట్టుకుంటూ పోతుంటే ఇక ఈ బడ్జెట్ వేస్ట్ పేపర్ కాకపోతే ఏమవుతుంది? చెత్తబుట్టలో పడేయడానికి తప్పితే ఈ బడ్జెట్ దేనికి తరమవుతుందో కేసీఆర్ గారు సమాధానం చెప్పాలి తెలంగాణ ప్రజలకు. కేసీఆర్ ఇచ్చిన మాటలకైతేనేమి, మేనిఫెస్టోలో ఇచ్చిన హామీలకైతేనేమి అసలు 8.5 సంవత్సరాలు అధికారంలో ఉండి కూడా ఏ మాత్రం న్యాయం చెయ్యని వ్యక్తి కేసీఆర్ గారు. కేసీఆర్ గారు ముఖ్యమంత్రి అయినాక చెప్పిన మాట 33 ప్రాజెక్టులు పెండింగ్లో ఉన్నాయి. ఈ ప్రాజెక్టులకు గాను 30,000 కోట్లు ఖర్చు పెడితే ఈ ప్రాజెక్టులన్నీ పూర్తి చేసుకోవచ్చు. 25 లక్షల నుంచి 30 లక్షల ఎకరాల వరకు అదనంగా ఆయకట్టు వస్తుంది, పెరుగుతుంది అని చెప్పిన వాడు కేసీఆర్ గారు. మరి మీరు అంత కేటగారికల్గా, అంత స్పెసిఫిక్గా 33 ప్రాజెక్టులు పెండింగ్లో ఉన్నాయని చెప్పి 30,000 కోట్లు ఖర్చు పెడితే అవి అయిపోతాయని చెప్పి 30 లక్షల ఎకరాలకు నీళ్ళు ఇస్తాయని చెప్పి మరి ఎందుకు వాటి మీద ధ్యాస పెట్టలేదు? ఎన్నో ప్రాజెక్టులు దేవాదల, ఈ వరంగల్ జిల్లాకు సంబంధించుకున్న దేవాదల ప్రాజెక్టు తీసుకున్నా కానీ రాజశేఖర రెడ్డి గారు మొదలుపెట్టిన ప్రాజెక్టు 70% పనులు రాజశేఖర రెడ్డి గారే పూర్తి చేస్తే కనీసం 30% ప్రాజెక్టులు కూడా కేసీఆర్ గారికి పూర్తి చేత కాలేదు. రాజశేఖర రెడ్డి గారి ప్రాజెక్టు 6,20,000 ఎకరాలకు నీళ్లు ఇవ్వాలని తలబెట్టిన ప్రాజెక్టు ఆయనే 2 లక్షల ఎకరాలకు నీళ్లు ఇస్తే కేసీఆర్ గారు పూర్తి చేసే 30% పనులకు 4 లక్షల ఎకరాలకు అదనంగా ఆయకట్టు పెరుగుతుంది అన్నా కూడా దాని మీద ధ్యాస పెట్టలేదు. కంతనపల్లి ప్రాజెక్టు అలాగే పోయింది. ఇక ఎస్ఎల్బీసీ, డిండి, నక్కలగండి ఇలాంటివి కింద ప్రాజెక్టులు అలాగే వదిలేశారు. సీతారాం ప్రాజెక్టు ఖమ్మం జిల్లాలో అలాగే వదిలేశారు. ఇలా ఒక్క దాని మీద కూడా కేసీఆర్ గారు శ్రద్ధ పెట్టకపోవడానికి కారణం కాళేశ్వరం. ఒక్క కాళేశ్వరం ప్రాజెక్టును ముందరేసుకున్నాడు, మిగతా అన్ని ప్రాజెక్టులను విస్మరించాడు కేసీఆర్ గారు. ఎందుకని అంటే కాళేశ్వరం ప్రాజెక్టు పెద్ద ప్రాజెక్టు కాబట్టి, పెద్ద ప్రాజెక్ట్ అయితే పెద్ద కమిషన్లు వస్తాయి కాబట్టి కనుక ఒక్క కాళేశ్వరం ప్రాజెక్టును ముందరేసుకున్నాడు, మిగతా అన్ని ప్రాజెక్టులను విస్మరించాడు.